హలో అండి, నమస్తే అందరికీ. ఇవాళ నేను చూపించబోతున్నాను ఎల్లారంకి వెళ్ళే రూట్లో ఉన్న కాలువ అన్నమాట. ఇది ఇక్కడే చాలామంది దర్శనానికి వెళ్ళే ముందు స్నానాలు చేస్తారు. మేమైతే వెళ్ళిపోయాం. దేవుని దర్శనం చేసుకున్న తర్వాత ఇక్కడికి వచ్చి వంట చేసుకొని తింటున్నాం. ఈ కాలువ పక్కన చాలా బాగుందండి, ప్రశాంతంగా ఉంది. అసలు ఎంత చల్లగా ఉందంటే ఫస్ట్ ఆఫ్ ఆల్ చెప్పడానికి చాలా బాగుంది. పిల్లలైతే చాలా ఎంజాయ్ చేశారు అక్కడ. మేము అక్కడే వంట చేసుకొని తిని ఈవినింగ్ వరకు ఉండి వచ్చేసాం. ఆ బ్యూటిఫుల్ ప్లేస్ని నేను మీ అందరికీ చూపిద్దామని చెప్పేసి క్లిప్ అయితే తీశాను. చుట్టూ కూడా గ్రీనరీ చాలా బాగుంది. ఎండ్ అనేది అసలు తాగకుండా ఉంది. మేమైతే చాలా ఎంజాయ్ చేసాం. మీరు కూడా చూసి ఎంజాయ్ చేశారు అనుకుంటున్నాను. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.